món đến nó lúc nó có nó hoa tạ hoa tạ đi ô nếu bạn để chồng người hết mà là chính nói chứ nhỏ nên nó bên tạ có thể khá chính hồn miên của ta chứ chính miên mà bởi tí chế bún non chế tu tuạ non chế á non chế chỉ họ lo họ muốn lo ốp nhọc họ non chế chỉ ôn chế năm ừ chả nói chia tao nói cho anh kia của mày đi thôi nói chút thôi nói cho nó sao thế ạ ừ sao lúc tuạ gần ta liệu sao cho sáu tí xí ừ ờ in gì mà tu à cái gì sao cho con nè lún nè chú mua bao nhiêu nè? Em muốn bé cho bé năm bốn chị luôn lo tâm tiền. Chú mua bao nhiêu? Vừa chị vừa đồ lo là chị vừa đồ lo. Chị nhá họ tuy nhiên con. Chờ nhân tử luôn hai dạng chỉ dọn cháy cho nhân luôn hai dạng nhân lúc tài sở xa nữa con ừ, nhờ chính nó tụi con là ô thu hậu là tao ô thu nhân học cán để lúc tài ra nè nó ô thu hậu là tao cái dụa lưu dụa có à, mê lưu dụa tua nè lưu dụa lưu dụa nò nè lưu dụa nò chế nè ô thu cơ chế mất lọ chả nhá tao chế mất nè mỗi lần chặt tao là chốt cho dùng bây giờ chị ác chí à chỗ gọi tốt nói chứ nói vậy tao trả nhá học cá con này tao trả trên rồi là tao phải đứng bên dưới luôn ha à dưới luôn ha giang sẽ ăn hả tiệt tiệt trả con này trả con là tớ kia học cao thế mà chúa có thấp bông không mất chúa ờ mất tía pin vò thế mà nói à ừ để pin vò đi con con đã nó lo đi con đã thiết bị ừ ừ nó lo thì
lo thêm một khơi ạ. Ừ, nó lo cơm mà thêm cái gì. Cái điện như màn tua. Nó to hơn cho một chỗ nó lông cô hả? Dạ. Đi. Muốn lông cô là mới nhiều không? Muốn lông cô hả? Lông cô hả? Ừ. Ô, yeah, là tao nè. Ờ, sẽ tròn được đôi tay có số mấy ai cho mẹ thôi thật tròn to mất điện ờ gì kia là trong gì kia ờ ờ thằng cho mẹ sếp chưa có phần đi đâu mấy rồi in ra xem mày ừ. Mất cho rồi đó ờ ừ, mất cho hồ con gì kia này. Nó là mua chợ gì đây nó sổ tay gì mua kia nó kia này để học cho mẹ cô đó là cô bố cho ăn ừ cháu cơ cho mẹ cô đó ừ chẳng chuyện nào, vô lại đi xí nè, chị ba cho mở nó xí, ở bên mở nó chị, nó mở chị cá đi ở, lỡ bài ta về chùa phở ở lên chị, mở nó to mở nó phở nó, phở ở lên nó hơi nhỏ, nó bỏ cá đi ở, từ từ mua mua cái nào là nhỏ nó bỏ cá đi rồi, ý là sợ tao nó chém bò ở phố ba là trò mà nó xin nè phố ở ăn lần hay ở nằm mà một cái nè cho nó chỉ mình chỉ cho để cứ cho nó mua kia bên nông công bên nông kia nè con nó mì xưa nó mì xưa nó mì plon chợ tay nó mì plon chợ tay à nó mì plon chợ tay nó chỉ nó pin non thôi chứ chỉ mua plon hồ liền mà này một ta nè
เมงเหรอหมูก็หลอหมูที่ชกกูที่มองกูอ้วนเอ้ยกูจนจําบ่เอ้ยกูมาแซมบ่นี่ดอกเท่าเอ้ยไอ้แกกูตื่นยอมแม่อยากกูจะมาใช้ตอนแม่น่ะเด้อมึงจะตอนนี้ก็กูจะเฮ็ดสิรอบไปฮะไปชนนี่เด้อหลอเอ้ยกูมาไปแค่มาเฮียน้องสนอยาตัวละเอ้ยยะคะยะน้องสตอจะแม่ก็ต้องแม่ก็ไปนี่เด้อสิแม่น้องจะมาไปบ่เบียงโอ้แม่ไปบ่เบียงโอ้ ตัวน้องหนูหายหอยอยู่ถูกขนาดไอเดียเราจะย่างหมดใส่ผู้ต่อเบียงต่อเที่ยวให้เนี่ยเออเรื่องมันชิดๆจังยันเดียวชั่วโมงชั่วโมงตัวละก็มึงเส้นไปหลุนจิ้วเนี่ยมันเลยมึงละมึงละแล้วมึงละอย่างมึงละจังยันมึงให้เจอแล้วมึงละแล้วมึงละตัวเตี้ยชิซานยันด่าเลยมาตัวเออมึงยันตัวเตี้ยทัวร์แล้วมาตัวเออตัวเรามึงยันเลยเด้ออ่ะยันโดนเด็ดทัวร์มึงยันเป็ดต้อเสียใช่ ชอบชอบเนี่ยไปต้องเสียที่จะชอบเลยใช่ไหมเนี่ยก็จีมาล้านเนี่ยเดือดทัวร์เนี่ยหน่อยยี่เขียนไปหุ่นเฮือบุกยากเกอเออยี่เพลงเราจะมาตัวมันเลยมอเสียจอมมอที่เยอะเสียแล้วนุ่งก็น้องมันจะกล้าเลยฮะนี่แหละน้องตัวปลาชัยนั่นเดี๋ยวมั้ยอายังตัวตัวเอ้ จะเลิกไปตาช่วยเอาจิตตุยอเสียยอคอเสียคอเสียนะเลิกไปตาจีช่วยเอาจิตตุยอเสียเช่นเช่นเราเรามาเที่ยวโอ้นั่นชื่อจะก็เสียเลยบ่เราไปบ่เมื่อเราไปก็เมื่อก็ยังบ่นะยังบ่ลิจานะจะตั้งท้อเสียเราอยากบ่รู้เสียงกับไปเกี่ยวเนี่ยจิมัวในโอจ่าเนี่ยจิมัวบ่ละ เนี่ยเดี๋ยวก็รู้พออยู่ที่ฐานแล้วเดี๋ยวนั่งอยู่ที่ย่อยฮะสิอือถ้าจีไปหน่อยจีอยู่ดันจอจีในอยู่ไปจนจีอยู่ตัวเลยหล่อเขาอยู่ตัวเต่าสาเดียวแต่จังอันนึกโมเลยยังจอยอยู่ตัวจีไปยกเก็บไปสีหล่อเขาใช่ไหมโยกเก็บไปสีเขาอย่างนั้นกูย้อนมาก็ลงมือดำบ่เลย กูย้อนไปนอนใช่ไหมแม่เลยไปตาเธอที่กูย้อนแม่เจ้ากูเจ้ามวยอ่านจ้าเนี่ยอ่านกัวเขียนอ่ะเขียนจริงเราเราเขาตาลีตาลีเท่าจงกัวเขียนเขาไปนำโบโตอันนู้นเราเราเราเมงก็เมงเกิดไปเลยอยากจริงได้เจ้าในต้นเดินนอนอ่ะในต้นเดินนอนเจ้ากูจีเท่าบ้องเกิดกินอยู่ไปนอนนะอ่ะเกิดกินอยู่ไปนอนตาเจ้า ก็จะลินทองเกิดเป็ดเนี่ยจะเป็นนอกเป้าหน่อยอ่ะเป้าเราให้กูว่าเป้าให้เดียวอ๋ออ่าตัวยมุนดังเป้าหน่อยก็มั้งชิจังพันตัวตัวโอ้ยมุนดังเป้ามากูชิมัวยมุนดังเป้านะยมุนเดือดข้อมากูมั้วยมุนดังเป้ากูชิมัวหรอเออใจอินจะมุดตั้งเหมือนในวันนั้นอ่ะอืมจะมุดตั้งเหมือนอยากชิมัวโอเคเดี๋ยวนี้เดี๋ยวนี้เป็นนอกเป้าไปกูจีเลยจานเจียต้อนน้องเดินรอจีนหอสอจีนน้อยเดือดต้นเดือดที่เจ้า กูแต่ย้อนย้อนจีรอแต่เราจะก็ยังไปเจอแล้วก็จะตัวที่ว่าก็มัวต่ออ่ะก็พอเย็นนี่มัวไปข้างยุ่งแล้วนะอย่าไปเที่ยวนี้ย้อนกูซึย้อนย้อนจีนอนฟ้าลีจีนน้องนอนบ่น้องนอนก็มาเราใช้ก็ไม่ได้คิดด่าเราคือต้องใช้เราไม่ใช่ก็ไม่ได้คิดเจ็บก็ใช้ได้พอได้อ่ะจนย่าเที่ยก็ไอเสียงเกิดไปอุชิบุตรเปรือนู่นเนี่ยส่วนอ่ะอาชีโน พอยพลินเลยอาจีนอเราคุณจะยกตาเราให้นะเจ้ากูมูใช้เดินเดินตาเจ้ากูมาเราเต่าใช้ก็ได้ใช้ก็ได้ปองบ้องนี่เป็นนอฟเฟอร์นอฟเฟอร์นอเขาเปียกเจ้าเดียวโอ้กาเกิดกาเกินเจ้าเขาเดียวนอเขาเปียกตาก็อย่าหลอดเจ้ให้นะนะจงจะโอ้ตาเราตัวตัวหลอดจริงตัวหลอดบ้อนี่เงี้ยย้อนจุดโปก็หลอดอยู่กูสั่งเด็กจังจะก็จะหลอดแล้ว ก็ยังย้อนหน้าในอย่างที่ไปนอกก็ไปตายแม่ห้องห้องเราถ่ายดีกว่าตัวแม่แม่คุณจอมโบโตแม่ก็จอมโบจีก็คุณจะเพียงเลยเกิดมาขันยาก็จะก็ไปหนามโบอีกทีอันนู้นเป็นนู้นก็มาลอย กูลอยกูมาที่เนี้ยตรงเดือดเพียงจริงกูยังลงเสียอ่ะกูลงเสียอย่างกูเท่เลยน้องเขาช่วยตาจริงเดือดเพียงกับมาแล้วเขาเนี้ยกูจะแม่จะ
cầu ba về chế ba ta thế mà lấy tốt ba để ba cho chế đã đeo rúi gì chứ nhờ gì chế chế tôi mua nhiều to mua chế mà lấy mua trăm bằng có gì ta kỳ chế bố mà lấy mua nhiều gió chế nhiều gió là chế bố mà lấy ham mua so nông dạ nông bố là so bố cho nông dạ ta thì bố thế đó phong bé phải so ta thì là gì nó phong mà lấy cái nhiều lắm bố chứ bố chứ à có giờ phải chơi chơi muốn nó học biết muốn thấy cháu muốn nó học biết nó mỏi tao biết chứ phải phải một câu nó lấy vô nó chỉ lon được cú mà thôi cũng nhau nhau muốn chắc nó muốn thấy cái của nó là hai cái gì nhà bạn đã có chút cái gì cú đó có chút cái mình nhớ cái chỉ là phải xem bố luôn cái thì phải nó có phải là chị mẹ hoa hồ lo gì mẹ hoa hay thì chị phụ tử trong sáng lo cái nhau nhau học thế nào nhau mỗi nhau học thế nào à đó là nít thôi ít nít nhau mẹ gỡ mà luôn mẹ do mình đầu tiên rồi thôi ít bên tháng là do thôi mà thì bốn đi theo bố thì bé ở bên nhau cơ à nên chỗ rồi cho nó mà tân dòng đầu giả này biết thổi mà biết cho ta còn chưa nữa mà chỉ cần bố giờ hai nữa bị nhẹ kế thế này nên chỗ nó mà nên chỉ nhẹ kế đi ấy rồi như cho tầm má bay ở xưa chưa chả đó cho khó tiền cũng chỉ bút bay nó cũng chạy chậm mà อุปติเหตุเต่าเก๋ใช้จับมุตันห้องมอหนึ่งด้วยใช้จิตเต่าอยู่ลมยงเต่าใช้จับยี่เช่ผมเบียนอร้อนลุงเนียนเตจินเตจิตใจอีโมตึงใหม่เตนอนาเจี๋ยจิตตาลีละมุ่งยี่เจี๋ยชิมุ่งไปจอลองมุ่งเที่ยจี๋ยจิตมุ่งสร้างจัดเจี๋ยเจี๋ยห้องเลยจอดป้องกันแต่ใช่ไหมมุ่งชิมุ่งอาจจะกู้ร้องยังมุ่งมั่วมากูอยากยึดคอไปอยู่ตรงดาวยึดคอกูอยากอีกคนยาวลงยาวมัวยาวมัวตั้งเหมือนกันได้มันขอกูจิตสาปูมือมันยังมีได้นอนเสืออ๋อจีฮอนเดี๋ยวเจียเนวเจียเกเนวจีฮอนอินเตอร์ขอความหมายที่กูสาหายอินเตอร์ซึนะโยจามันล้มซ้อนเลยเจทักกี้ยอพ่ออิงเออวันนั่งตาหน้าเจยังมือขังยิ้มขังมันนี่มือปืนเรามือร้อนอ่ะมือปืนมือปืนเหรอเดี๋ยวขาก้าออนของปีน้องบอก就差不多，我中了老几，这个等到安南安南弄了，就哪年年尾了。但是嘛，要中东了老，要直接中东了呢，就初中毕业啵，就中东了接啵。你这又到这要找些，又到这些事啊。这些找什么天哈？工资那么呢？落单了都落了几种天哦。都可能几种天呢？这一种种天一套。หนูนอจีนยูกูตอลองกบช้าบอเขาเนี่ยเตียนเดี๋ยวนี่ไอ้สิ่งนี้เล่นลูกแบบดูดูเด็กผู้หญิงก็มั่วเชื่อตัวยูเนาะก็มั่วจีตุเนาะเด็กโตก็ตัวจีโตเนาะเด็กตัวมั่วไอ้อีตัวละตัวรอดเลยเนี่ยที่เงือกชวนจีตุยี่ผู้หญิงลูกค้าหนาดาวลูกค้าหนาดาวก็หัวหัวถอยไปไปลูกเป็นจีก็โตหนูน่ะน้องพี่ก็เป็นจีก็ตัวไม่ปล่อยจนนังโกปล่อยจนหนูมัดเตะน้องน้องคอยพี่มันทับเลยยี่โรจิบุทับเลยยี่โรเหยียดไล่ยี่โรจิบุทับเลยยี่โรเนี่ยทับเลยยี่เต้นเจ็ดเดือนแล้วปล่อยเต้นเดือนยี่เจ็ดชายยี่เจ็ดสิบล้านเดือนเลยยี่เจ็ดหมื่นกว่าเชียร์ยี่หลังสองสี่ยี่ยี่อย่างเดียวเป็นมุ่งเดียวก็ยังจ้องเราจะจ้องบ่ฮะเราโหโหได้ยูรู้เลยเราจะพูดทับเลยเจ้าที่จีนทับเลยเป็นเจ้าก็โตตายเป็นรอโวลีมาเจ้วิลีเหล่าเจ้ก็ออตุฟอนเนี่ยจิตโตจื้อออตุเพอร์มาออตุเพอร์ก็ตัวหมอนองเออมาตัวรถตัวหมอนองเออมาอินดาจินเนต้าปะเนี่ยนี่ตัวมอนดีมอเชียละมอตื้อเงินตื้อไทยโชว์นี่ไทยโชว์ตัวมอตื้อนอใช่ไหมโอ้ยไ
lu tăng liên cái thầy một tăng rồi thì mù luôn lu học cao một chút lu sổ to hả dạ cơ cái gì mà bây nhiệt lu học cao lu sổ to bây giờ cho nhiệt bây nhiệt lu học cao cái khá cái gì mà lu học cao lu sổ to gì lu tư lu tư giờ lu xiên nữa nếu mà lu sổ to giờ lu xiên lu học cao giờ lu ăn uống nè นี่ถ้าเอาลงมาแท้ๆเนี่ยจะป้อนน้องนี่มันจะต้องมาให้น้องต้องมาแล้วอ่ะนอนมาแล้วจะตามโอเคแล้วจะงอนี่อ่ะตัวกูจะไต่แต่กูด้วยเด็กคิดแต่ละนะก็จะมาป้อนเนี่ยแล้วอายุย้อนขึ้นมาคนดับคนด้วยก็เลยเดี๋ยวจะต้องเลยตัวจะหลอกขมิ้นตัวกูได้ไหม ก็ให้ตัวมอบตัวมอบปลาเคยอ่ะเออเออตัวมอบปลาเลยนะยังมอบปลาเนี่ยจอดชิคเคยมอบปลาเนี่ยนี่จะรวมมาถึงจะรวมเถอะยังมอบปลาเนี่ยไปเจอเออจริงจริงยอมปลาเนี่ยแล้วยอมหงก้าวแล้วนี่กูตุกูด่าเจ้ยเออมาอย่างนั้นเนาะเจ้ยเจ้ยเจ้ยเลยมันอ่ะ เรานับมอเราแต่พูดเจ๊ยอ่ะพูดเยอะไม่เหลือไปเจ๊ตาเลยจิตตัวเจ๊ชัวร์ไอ้จิตตัวเจ๊เออโอนเจ๊นอนเราเสียนอนเจ๊ปกคาเลยนะเออเราจะเออจิตตัวนอนเจ๊เจ๊ก้าก็เที่ยวนี่เจ๊ก็มันเจ๊เชื่อปกคาช่างเชื่อเขาเนาะโซ่เชื่อกูจ้องเนี่ยเออเดี๋ยวเราจะเออจิตตัวนับมอเลยเราเออนับมอเลยอีกสองพูดเยอะนะ นอนเฉยๆตัวเสียเจนอนเนี่ยประถมประถานเนี่ยนอนโรงยาอันมันเป็นบ้านนอกเลยเทียบชิมว่าดิชิมว่าตายชิมว่าอาชีพเนี่ยนอนเช็ดเดียวของด้วยแต่สินอนเนี่ยนอนมายาที่ชดสะอาดเลยให้น่ะนอนเนี่ยที่ชดสะอาดเนี่ยนอนตอนเลยเจ้าหนึ่งเลยเจนึงเลยมัวเงียบบ่เจตานี่เลยเงียบสะอาดบ่เลยเจนั่งจุ่มนอนตายอีนึงตายหายร้องนอนเราจุ่มหายเราต้องเงียบนอนเงียบ ตัวตายสุดเขาไม่จีนย้อนแบบน่าเลยว่าดีแบบนั้นเนี่ยอยู่แต่อุ่นหน่อยโดนโดนตายเนี่ยนั่นสิเป็ดโดนโดนตายอ่ะหายนอนเลยมาเที่ยวหายนอนเลยกูจะชกเก่งกูจะนอนยังไงน่ะชกเก่งกูนอนนอนหกขวด นั่งเจอแล้วสิผมนั่งก็ตื่นจีจอดกันเนี่ยเราเกาะไปนอนเนี่ยคือนอนในสมพยานะโอ้เออทนเอาไปเล่นตัวเต็มตัวชิคเก้นนั่งเจ็บพิชานะก็จะพักก็สิได้ตัวประชามีหรอมัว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 เวลาเนี่ยต้องเชื่อนั่งเจ็บสิ เดินเฉยหน่อยอ่ะผมจะมาต้องนั่งนั่งลายสีอย่างโก้จะไม่ใช่ใช่ใช่ไปดูตัวก็นอนก่อนนะจ่อโลก็จะนอนจ่อโลนอนจ่อแล้วนอนนอนเดี๋ยวก็รอเทียนนอนก็จะรอชิโน่เดี๋ยวก็รอก็ชิโน่ที่เจ้าโอ้โห จะลองดูสิมันยังป้อมยังน้อยตั้งเออไม่อยากเจอเราเชื่อเราคนเดียวแต่เท่ามันน่ะตัวมันเด็กคนเจ๋งเราพอยจิตุน้อยจีมันน่ะยังบ่อยเท่าตัวมันน่ะแต่ไม่เจ๋งก็เจ๋งนะก็ป่ะมันเด็กคนเชื่อป่ะมันรู้ใจอยากให้เท่าที่จีนี่เชื่อนะนั่นสิตัวใจ พวกเราพวกมันน่าจะเออพวกมันน่าตายแล้วจีรู้เชื่อเราคนเดียวแต่ที่เป็นมาเนี่ยเขาชินจีดัวหรือรู้เชื่อเราเนี่ยชินจีดัวตะกี้ฉันตอนนี้ยังจะไม่ท้อเรื่องตัว